歡迎大家嚟到小窮仔嘅頻道。今日係2025年11月8號星期六。以下咧就由我小窮仔為大家咧睇下呢則新聞啦。呢則新聞咧就嚟自11月7號 Yahoo 新聞。標題講到尖沙咀違紀或變學生宿舍，鄧成波家族放盤5年無人問津，銀主接手1.18億，估勁蝕2.12億。咁睇翻內容啦。鋪王鄧成波家族再有物業淪為銀主盤，並以大幅蝕讓價易手。家族旗下位於尖沙咀金巴利道80號嘅全棟酒店，近日以1.18億元成交，較2018年買入價3.3億元大減約2.1億元，蝕幅接近64%。消息指，新買家為具內地背景嘅教育機構，正研究將物業改為學生宿舍。市場人士亦都講到，上述嘅物業係維多利亞時鐘酒店，俗稱維記嘅知名連鎖時鐘酒店。該物業地盤面積有1897平方尺，總建築面積有19923平方尺。酒店由地庫至12樓，共有45間客房。而地面同埋高層地庫為商鋪用途，現時地下鋪位租予一間食肆經營嘅。據了解，該物業連同現有嘅賓館牌照一併放售，可靈活作學生宿舍、酒店或者服務式嘅公寓等用途，屬尖沙咀區少見具完整業權、放售價錢相對貼地嘅全棟物業啦。而維記於1986年開業，全港多區均設分店，上址已經營咗超過20年啦。資料顯示，鄧成波家族於2019年以3.3億元購入該廈，其後一年叫價3.88億元放售，為未能達成交易。去年11月再降價至2億元，當時叫價已買入價低於40%，但同樣無人問津。最終以銀主盤形式放售，並以1.18億元售出啦。咁唔知道大家對於呢一則新聞有冇咩睇法啦？咁都歡迎咧，大家可以留言話俾我聽喎。